มงคล 2,600 ปีแห่งการตรัสรู้ ขอก้าวตามรอยพระบาทพระพุทธองค์ ด้วยใจมั่นคง เป็นคนดีทั้งกายและใจ หนทางดับทุกข์ ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม ขอก้าวตามรอยพระบาทพระพุทธองค์ ด้วยใจมั่นคง เป็นคนดีทั้งกายและใจ หนทางดับทุกข์ ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม อยู่ที่ความตั้งใจและมั่นคง ขอนอบน้อมพระรัตนตรัย กราบคารวะพระเถรานุเถระ กราบคารวะพระอาจารย์พระครูเกษมทิศโสภณ ผู้อำนวยการสถานีวิทยุวัดทิศโสภาราม คารวะพระอาจารย์พระครูศรีสุตาลังการ เจ้าคณะอำเภอเขมราฐ ขอความสุขความเจริญจงมีแก่คุณสมเพชร ดำบัน เจ้าหน้าที่ทั้งสถานี ตลอดถึงขอความสุขความเจริญจงมีแก่แฟนรายการธรรมะของหน้ากรรมทางอากาศทุกท่านทุกคนอยู่ทั้งบ้าน มื้อนี้เป็นวันอังคารที่ 26 เดือนพฤษภาคม พุทธศักราช 2569 ตรงกับวันขึ้น 10 ค่ำ เดือน 7 ในธรรมะบูรณาการทางอากาศ อาตมาภาพพระครูปริยัติยานุการ ก็ได้เข้ามาในรายการเพื่อจะนำหัวข้อสาระธรรมะมาพบปะพูดคุย เพื่อจะได้สนทนาให้ความรู้ความเข้าใจ แต่ก่อนอื่นนั้น จะเว้าเรื่องจั่งใดนั้น ขออนุโมทนาเจ้าภาพเจ้าศรัทธา ผู้ที่เป็นผู้มีคุณูปการต่อสถานีโดยดีเสมอมา โดยการเป็นเจ้าภาพบาตรอมบุญ กองทุนหนุนกองธรรม เป็นเจ้าภาพรายเดือน เป็นเจ้าภาพรายปี เพื่อให้ทางสถานีได้ใช้จ่ายในค่ากระแสไฟฟ้า ค่าอิเล็กทรอนิกส์ ค่าหลายๆ อย่างที่จำเป็นจะต้องใช้ แล้วก็ขออนุโมทนาเจ้าภาพเจ้าศรัทธาที่ได้ช่วยเหลือวัดวาอาราม โดยการบริจาคสร้างอุโบสถ สร้างศาลาการเปรียญ สร้างกุฏิวิหาร โรงครัว ห้องน้ำ ห้องส้วม ตลอดถึงถนนหนทาง เพื่อให้ทางวัดทางวาเฮาได้ใช้ในโอกาสต่อไป แล้วก็ขออนุโมทนาเจ้าภาพเจ้าศรัทธาผู้ที่ได้ช่วยเหลือกุลบุตรที่เข้ามาบวชมาบรรพชาในพุทธศาสนา โดยการเป็นเจ้าภาพทุนการศึกษา เพื่อให้กุลบุตรเหล่านั้นได้ศึกษาเล่าเรียนในทางนักธรรม ในทางบาลี และก็ปริยัติสามัญ เมื่อกุลบุตรเหล่านั้นเพิ่นได้ศึกษาแล้ว มีความรู้ความสามารถแล้ว เพิ่นก็จะได้นำความรู้ความสามารถนั้นไปบอกไปสอนผู้เกิดใหม่ใหญ่รุ่น บ่ว่าด้านนักธรรม บ่ว่าด้านบาลี ถือว่าเฮานี่เป็นผู้ที่มีคุณูปการต่อพุทธศาสนา ได้ช่วยเหลือ ได้ทำนุบำรุงพุทธศาสนาโดยดีแขนงหนึ่ง อีกส่วนหนึ่งก็ขออนุโมทนาเจ้าภาพเจ้าศรัทธาที่ได้ช่วยเหลือวัดวาอาราม ซึ่งเพิ่นมีการประพฤติวัตรปฏิบัติธรรม มีการศึกษาเล่าเรียนตลอดปี อย่างที่ชัดเจนคือวัดทิศโสภารามแน่ วัดสนมเมืองหญ้าแน่ ซึ่งเพิ่นมีพระสงฆ์สามเณรจำนวนมาก ศึกษาเล่าเรียน ประพฤติปฏิบัติตลอดปี ก็ทุกท่านทุกคนก็สิไปเห็นไปซอย ในด้านทุนทรัพย์บ้าง ในด้านข้าวปลาอาหาร ขออนุโมทนาทุกท่านทุกคนที่ได้ช่วยเหลือ นอกจากนั้นแล้ว บาดนี้ก็ก่อน ก็ขออนุโมทนาเชิญชวน เนื่องจากว่าทางวัดบ้านคำหาด วัดธรรมาธิปไตย โดยการนำของหลวงตาเคน ชินารโย เพิ่นปรารภว่าอยากจะฉลองเจดีย์ ธรรมเจดีย์ แล้วก็ฉลองศาลาการเปรียญ ตลอดถึงเป็นสิ่งถาวรวัตถุที่เพิ่นได้สร้างมา ตามข่าวเพิ่นว่า 20 กว่าปี เพิ่นก็สิได้ฉลองในวันที่ 30 เดือนพฤษภาคม 2569 30 นี่เป็นมื้อสมโภช ตั้งแต่ตอนเช้ามีการต้อนรับคณะญาติคณะโยมครูบาอาจารย์ ตอนบ่ายประมาณ 4 โมงก็สิมีการต้อนรับญาติโยมที่มาจากทุกสารทิศ เพื่อมาร่วมสมโภชตอนเย็นนำกัน หลังจากนั้นก็เข้าสู่พิธีกรรมตอนค่ำๆ มีเทศน์จำนวนหนึ่ง การมีฟังเจริญพุทธมนต์ ประมาณ 4 ทุ่ม ก็มีการสวดพุทธาภิเษกตลอดคืน อันนี้ก็ขอเชิญชวนญาติโยมผู้ใดที่มีจุดประสงค์อยากจะไปร่วมทำพิธีนำเพิ่น ไปร่วมพิธีกรรมนำเพิ่น ก่อนจะอีกบ่นานก็สิได้เข้าพรรษาแล้ว ถือว่ามื้อนี้เป็นวันวิสาขะ ก็เลยเชิญชวน บาดนี้เชิญชวนญาติพี่น้อง ผู้ใดอยากจะมาร่วมทำบุญนำเพิ่น เป็นตั้งโรงทานก็ดี เป็นการมาร่วมสมโภชก็ดี บริจาคนั่นทำนั่นทำนี่ ก็มาซ่อยกันได้ มาได้ เพราะว่าในทางญาติโยมเพิ่นก็เตรียมมานานแล้ว มื้อก่อนเพิ่นก็ว่าบ่ทันได้ทำการประดับประดา บ่ทันได้การผูกธง เพราะว่ารอไฟฟ้า รอไฟ แล้วมันจะมาติดไฟซะก่อน แต่อาตมาก็บ่ได้เข้าไป บ่ได้ไปเบิ่ง เพิ่นสิติดไฟเสร็จแล้ว เพิ่นก็จั่งสิติดพวกอุปกรณ์ต่างๆ อย่างเช่นว่าเครื่องประดับประดา เป็นธงเป็นหยัง เพื่อเป็นความสวยงามในสถานที่ อันนี้เป็นการทำเตรียมการ ฉะนั้นผู้ใดอยากจะไปร่วมวันที่ 30 ก็ไปร่วมได้ หรือจะไปทำบุญก่อนก็ไปได้คือกัน อันนี้เป็นงานที่จะต้อง เป็นงานใหญ่ ชาวบ้านคำหาด เพิ่นก็ร่วมแรงร่วมใจกันในการจะทำบุญใหญ่ เพื่อการสมโภชพระประธาน สมโภชเจดีย์ต่อไป บางคนก็สิสงสัยว่าอิหยังคือเอิ้นว่าธรรมเจดีย์ ธรรมเจดีย์ก็คือเจดีย์ที่ใส่พระธรรม ที่บรรจุพระธรรม พระธรรมในแนวใด พระธรรมคือเป็นรูปแบบของใบลาน เป็นรูปแบบของหนังสือ หนังสือสมัยโบราณ ถือว่าเป็นของที่มีคุณค่า บางคนบางท่านก็บ่ฮู้คุณค่าของหนังสือใบลาน เอาไปเผาถิ่มก็มี เท่าที่ทราบนั่นล่ะ คือเกิดมาในรุ่นบ่ฮู้จักคุณค่าของใบลาน ใบลานก็มาแต่ในตู้ว่าไผก็เฮ็ดหยังบ่ได้ อ่านก็อ่านบ่ได้ เอาไปเผาถิ่มเบิด แต่เสียดาย อย่าลืมว่าใบลานมันเป็นของศักดิ์สิทธิ์เด้ แต่ก่อนผู้ใดถือแกนก้น คำว่าถือแกนก้นหมายถึงว่าถือนี่ เหยียดแขนลงไปสุดแขนแล้วก็กำไว้ย่างแกว่งไปแกว่งมา บ่พอคาว ขี้กากจับหน้าผากโลด เป็นธรรมดาเด้ ผู้ใดถือไปยกเพียงเอิก ถือไปนี่สำบาย บ่เป็นหยัง ฉะนั้นหนังสือใบลานนี่เป็นของศักดิ์สิทธิ์ตัว แม้แต่ว่าฝุ่นใบลาน ครูบาอาจารย์สมัยก่อน เกจิรุ่นก่อนๆ ฝุ่นใบลานนี่เพิ่นก็เอาไปอัดเฮ็ดเป็นพระสมเด็จ เป็นพระไอ้องค์น้อยๆ อย่างสมเด็จใบมะขามนี่ ราคาบ่แม่นน้อย เท่าที่ไปเห็นมาว่า หอยคือน้อย มันแต่ว่าราคาหลายแสนพุ้นนะ มี 200,000 เป็นต้น อันนี้คือบอกถึงว่าหนังสือใบลาน หนังสือใบลานบางเทื่อเพิ่นก็บรรจุเรื่องคำสอนต่างๆ ในหั้น บรรจุตำรายา บรรจุพระธรรมคำสอน บรรจุเรื่องต่างๆ ที่เขียนไว้ในหั้น ฉะนั้นหนังสือใบลานนี่เพิ่นจึงถือว่าเป็นของศักดิ์สิทธิ์ เพิ่นก็เลยเอาไปเก็บไว้ ใส่เป็นคลังไว้ เอาไว้เป็นที่สักการะบูชา เพิ่นได้ชื่อว่าธรรมเจดีย์ คือเจดีย์บรรจุพระธรรมไว้ในหั้น พระธรรมคำสอนในหั้น ก่อนอื่นขอพบกับผู้ร่วมรายการอีกจุดหนึ่งครับผม ก่อนจะได้คุยต่อไปครับ ขอน้อมน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุกท่านทุกรูป กราบคารวะพระอาจารย์พระครูเกษมกิจโสภณ ผู้อำนวยการสถานี กราบคารวะพระอาจารย์พระครูปริยัติยานุการ ดอกเตอร์ รองเจ้าคณะอำเภอเขมราฐ ขอความเจริญในธรรมแก่เพื่อนสาธมิกทั้งหลาย เจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการธรรมศึกษาบูรณาการทางอากาศ ในวันอังคารที่ 26 เดือนพฤษภาคม 2569 มื้อนี้กับผมอาตมาภาพพระครูศรีสุตตลังการ ก็มาร่วมรายการแต่สายนิดนึง แต่ว่าดูแลงาน มื้อนี้ก็เข้ามาส่องเบิ่งทางญาติโยมที่มาเยี่ยมมาชมทางสถานี มากดไลค์กดคอมเมนต์ มีคุณกรสวยน้อมกราบสาธุค่ะ รับฟังทางวิทยุชัดเจนดีค่ะ ว่าซั่น และคุณแม่สำลิน เราเมืองกลาง ก็น้อมกราบนมัสการอาจารย์ สาธุเจ้าค่ะ ฟังทางวิทยุ แล้วก็คุณจิดาวัน อัดก้อง ก็สาธุค่ะ สวัสดีคุณปลา แล้วก็มีคุณกฤษณาบ่ กฤษณี กราบนมัสการพระอาจารย์เจ้าค่ะ สวัสดีค่ะ คุณกรสวย เพิ่นทักทายกันทางเฟซ ทางสถานีกับพิจารณา ในช่วงนี้ก็กำลัง มื้อนี้ก็ไปเยี่ยมในช่วงบ่าย แล้วก็เอาอาสนะพิงไปลงที่งานเตรียมสมโภชเจดีย์ธรรมทางวัดบ้านคำหาด ตำบลหนองผือ แล้วก็ไปจองโรงทานเพิ่นไว้ แล้วก็มีทางคุณแม่หนูแพง โจรสา ทางบ้านโนนสัง ก็โทรมาแจ้งความประสงค์ร่วมบุญงานวัดบ้านคำหาด 200 บาท แล้วก็ร่วมบุญโรงทานอีก 200 บาท ก็อนุโมทนาคุณแม่หนูแพง โจรสา ที่แจ้งมา เหลือจากนั้นแล้วก็มีเวลาอยู่วันที่ 26 27 28 29 มีเวลาอยู่ 3 มื้อ เมื่อคืนก็ได้ไปประชุม เพื่อวางแผนในภาคปฏิบัติ เมื่อคืนนี้จั่งว่าบ่ได้เข้ารายการ ประชุมตั้งแต่ทุ่มหนึ่งจนฮอด 2 ทุ่มกว่า จั่งได้กลับ ก็เลยแจ้งข่าวว่าตอนเช้ามีพิธีแห่พระไตรปิฎกตั้งแต่เวลา 9 นาฬิกาเป็นต้นไป กลับเข้ามาวัดก็สิประมาณ 5 โมง จั่งได้ฉันภัตตาหารเพล ตอนเย็น ตั้งแต่เวลา 18 นาฬิกาจะมีทักขิณานุปทานอุทิศบุญ กราบนิมนต์ครูบาอาจารย์ไปแต่หัวค่ำ ตั้งแต่ 8 โมง 18 นาฬิกาเป็นต้นไป ส่วนเจ้าภาพโรงทานเมื่อคืนเห็นเพิ่นแจ้งว่ามีอยู่ 15 โรงทาน นั่นคือแจ้งความประสงค์มา จะมีบ่แจ้งไปเอาหน้างานก็สิหลายอยู่ ก็เลยให้เพิ่นเตรียมป้ายไว้ให้ เดี๋ยวมาใหม่ก็เขียน เฮ็ดป้ายเขียนไว้เอา เฮ็ดป้ายเฮ็ดจุดๆๆ ไว้ เขียนชื่อเจ้าภาพ เขียนชื่อโรงทานลงไป ก็คือว่าไปเตรียมแผนทางต้อนรับครูบาอาจารย์ เพราะผู้ว่าทางผู้ว่าก็มา ว่างบ่ได้ก็เป็นรองผู้ว่า พระเดชพระคุณหลวงพ่อเจ้าคณะจังหวัด พระเทพวราจารย์ ก็จะเป็นองค์แสดงธรรม ทางหลวงพ่อเจ้าคุณวัดพิษ ไปจุดเทียนชัย ไปดับเทียนชัย ไปเบิกเนตร ส่วนเจ้าคุณเจ้าคณะจังหวัดเพิ่นจุดเทียนชัย หลวงพ่อวัดโพธิ์เป็นผู้เจิม ส่วนเจ้าคุณสนมบางยาเพิ่นไปดับเทียนชัย ส่วนเจริญพุทธมนต์ เอามหาประโยคเก้าทั้งเบิดทั้งเก้ารูป ทางมหาปรีชาเป็นผู้จัดสรรนิมนต์มา เพื่อจะนั่งสวดสี่รูป นั่งปกแปดรูป สองชุด ชุดละแปดรูป นั่งปก สวดก็ชุดละสี่รูป สองชุดคือกัน ก็เป็นอันว่าในค่ำคืนวันที่ 30 จั่งไปพ้ออยู่ที่งานสมโภชเจดีย์ธรรมวัดบ้านคำหาด ก็รายงานความเป็นไปเคลื่อนไหว มื้ออื่นก็จั่งสิไปเยี่ยมอีก ไปแต่ละมื้อก็ไปทำบุญเลี้ยงน้ำผู้ทำงาน เฮาบ่ได้ลงมือเฮ็ด ก็ไปเป็นฝ่ายอุปถัมภ์ดูแลเป็นที่ปรึกษางาน อย่างเมื่อคืนก็ไปแนะแนววิธีการปฏิบัติ จะดูแลเกี่ยวกับเรื่องทีมงานต้อนรับ ถวายน้ำพระเถระตลอดคืน ดูแลเรื่อง สารงาน อาสนะพิงค์ ชุดหลุยต่างๆ จัดเตรียมไป อันนี้เป็นการรายงานเพื่อรับทราบ ส่วนเนื้อหาสาระครับ พระอาจารย์ มื้อนี้ได้หยังมาต้อนมาฝากโยมแฟนรายการ เนื้อหาสาระก็อาจสิคุยพุทธทำนายให้จบซะก่อน ครับผม เพราะว่าฮอดข้อ ยังอยู่สองข้อ พุทธทำนาย คือกล่าวมาแล้ว ขอท่านมาแทน เพราะว่าไปคุยเรื่องใหม่ไปเรื่อย ก็เลยว่ากลับมาเพื่อให้มันจบในกระบวนการ คือในข้อที่ 15 นี่ พระเจ้าปเสนก็ได้กราบทูลแก้ความ แก้พระสุบินถวายพระเจ้าว่า ข้าแต่พระองค์ผู้เจริญ หม่อมฉันได้เห็นฝูงพญาหงส์ทอง คำว่าพญาหงส์ทองหมายถึงว่า หงส์นี่มันมีสีขนเป็นสีทอง ก็เลยเอิ้นว่าหงส์ทอง พญาหงส์ทองพากันแวดล้อมฝูงกา ผู้ประกอบด้วยอสัตธรรม 10 ประการ เที่ยวหากินตามบ้าน ข้อนี้อิหยังสิเป็นผลกับการฝันกับการสุบินพระเจ้าข้า อันนี้เพิ่นทูลถาม เพิ่นก็เลยได้แก้ แก้ว่า เรื่องนี้ก็บ่เกี่ยวกับพระองค์ แต่ว่าในอนาคตบาดนี้ เรื่องนี้จะเกิดขึ้นในอนาคต คือในสมัยรัชกาลของพระราชา อุทุลพล อุทุลพลคือผู้บ่มีกำลัง ผู้มีกำลังน้อย โดยว่าภายภาคหน้าพระราชาทั้งหลาย บ่สิว่าฉลาด เป็นคนบ่ฉลาดในศิลปะ บ่เห็น บ่มีศิลปะ แล้วก็บ่แกล้วกล้าในการยุทธ คือบ่กล้าในการรบการหยัง ฉะนั้นพระราชาก็สิ เมื่อบ่ชำนาญแล้วบัดนี้ เพิ่นก็จะพระราชทานความเป็นใหญ่ให้แก่พวกกุลบุตรที่มีชาติเสมอกัน คือบ่พระราชทานให้แก่ผู้ที่มีชาติเป็นกษัตริย์เสมอกับเพิ่น กลับสิไปให้บุคคลผู้ที่มีชาติต่ำกว่า มีชาติต่ำกว่าแต่เป็นผู้เป็นนักเลง เมื่อพระราชาพระราชทานเครื่องสงฆ์ เครื่องต่างๆ ให้แก่ผู้ที่มีชาติมีตระกูลต่ำเหล่านั้นแล้ว พวกกุลบุตรที่สมบูรณ์ด้วยชาติด้วยโคตร เมื่อบ่ได้แน่ บ่ได้ที่เพิ่งในราชสกุล หมายความว่ากุลบุตรกุลธิดา หรือว่าผู้ที่เป็นเชื้อพระวงศ์ เมื่อบ่ได้รับการสนับสนุนจากพระราชาอยู่ในราชสกุลนำกัน ก็บ่สามารถเลี้ยงชีวิตอยู่ได้ ก็สิพากันไปปรนนิบัติบำรุงบุคคลผู้ที่บ่มีสกุลรุ่นชาติ แต่ว่ามียศมีอำนาจ นี่เพิ่นเลยเทียบว่า หงส์ทองไปล้อมฝูงกา หงส์ทองไปล้อมฝูงกา ชาติเชื้อกษัตริย์ แต่ว่าไปล้อมบุคคลผู้ที่บ่มีคุณธรรม ไปล้อม ไปแวดล้อม ไปเป็นบริวารเขา เพราะว่าอาศัยเขาเลี้ยงชีพ ก็เลยว่าเรื่องเหล่านี้ก็เกิดขึ้นกับราชาเด้ ผู้บ่มอบตำแหน่ง ผู้บ่ให้ตำแหน่งแก่บุคคลผู้ที่ควรให้ กลับไปให้ผู้ที่เป็นอสัตธรรม เป็นบุคคลผู้บ่มีธรรม บ่มียศ บ่มีอำนาจ แต่ว่าเมื่อเขาได้อำนาจแล้ว เขาก็สิยึดอยู่ในหั้น ยึดในอำนาจ แล้วก็ทำสิ่งที่บ่ควรทำ แต่ว่าบรรดาตระกูลรุ่นชาติที่ใหญ่ ถือว่าเป็นคือหงส์ทอง ก็ไปแวดล้อมเขา อันนี้เป็นเรื่องที่มันจะเกิดขึ้นในอนาคต อันนี้เฮามาเบิ่งครับ คุมื้อนี้ ประเภทที่ว่ากา หรือว่าบุคคลผู้ที่บ่มีสกุลรุ่นชาติ มันยกว่าผู้ที่มีอำนาจ มีหลายหม่องเด้ ผู้ที่มีอำนาจ เขาสามารถดึงบุคคลผู้ที่เป็นทำงานต่างแผนกประกันมาเป็นบริวารได้ อย่างที่เห็นผ่านมา กำนันอิหยังผม ที่ยิงตำรวจนะ กำนันนก กำนันนกเป็นตัวอย่างครับ ประเภทนี้ เพราะว่าเป็นคนธรรมดา เป็นคนผู้มี บ่ได้มีสกุลลุนชาติอิหยังมากมายอิหยัง แต่ว่าเขาเป็นคนรวย คนรวย มียศ มีตำแหน่ง เป็นกำนัน แต่ว่ามีเงินมีทอง เมื่อมีเงินมีทองแล้วก็สามารถดึงคนผู้ที่อยู่ใน เป็น ข้าราช เป็นผู้ เป็นข้าราชการ มีอิทธิพล ครับ อิทธิพล อิทธิพลแฮง ดึงบุคคลผู้ที่เป็นราชการผู้ใหญ่ซ้ำลงมา บ่พอใจแล้วก็ฆ่าถิ่ม ฆ่ากับหั้น นี่คือเป็นประเภทที่ว่า หงส์ล้อมกา ประมาณนี้เด้ แล้วก็เมื่อเป็นจั่งซี้แล้วนี่ คนนอนต่อไปแฮงสิหลายบัดนี้ ถ้าอยู่ในการที่ราชาบ่มีคุณธรรม ตกในยุคใดที่ราชาบ่มีคุณธรรม ก็สิไปให้บุคคลผู้ที่นี่ละมีอำนาจ อำนาจเงิน อำนาจหยังนี่มาเป็นใหญ่ สุดท้ายก็สิแฮงสิเสียหายหนัก เพิ่นจั่งว่าบุคคลผู้ที่ทำงานต่างแผนกประกันนี่ถือว่าเป็นผู้ใกล้ชิด แต่ว่าบางเทื่อบางทีก็ต้องไปอยู่ในอำนาจของผู้มีอิทธิพล อยู่ใต้อำนาจของผู้มี ต้องไปซอยเขา ต้องไปเฮ็ดแนวนั้นแนวนี้ให้เขา อันนี้เป็น เพิ่นเรียกว่า หงส์ทองล้อมกาครับ เป็นมนต์เสริมครับ คือในส่วนที่ใช้อำนาจการเงิน ใช้อำนาจอิทธิพล มันก็เป็นเหตุให้สั่งบังคับได้โดยอำนาจ แต่ว่าในด้านจิตใจที่ให้ศรัทธาหรือว่ายอมรับทั้งเบิดมันก็ยาก แต่ว่าเป็นหยังคือต้องไปดูแล อุปถัมภ์ปกปักรักษา ก็โดยว่าอำนาจการเงิน ถึงเจ้าขี้ร้ายปานใดมีความประพฤติจั่งใดก็นั่น คือเป็นฉากหลัง เอาฉากหน้าดูแลเพื่อเงิน ผู้ที่ไปล้อมนี่ก็บ่ได้ศรัทธาเต็มร้อย ก็หวังค่าตอบแทนเพื่อให้ชีวิตดำรงอยู่ได้ ให้ไปรอด อันนี้ก็เป็นส่วนหนึ่งที่ต้องไปล้อม เป็นหยังหงส์คือต้องไปล้อมกา ความดีทางภายในมันแนมบ่เห็น บางเทื่อก็เก็บไว้ บางเทื่อผู้มีความดีแต่ยากจน เพราะว่าบ่ได้ทำการสุจริต บ่ได้ใช้อำนาจ ก็ต้องหารับจ้างโดยความสุจริต บ่ได้ไปลักไปปล้นมาแต่เขาให้เอา แต่ว่าผู้ที่มีอำนาจอิทธิพลทางการเงินก็ดีนี่ คือทุกรูปแบบ ขอให้ได้มา อาจจะมีการทำบาปทำกรรม นั่นก็มีส่วนเพื่อจะให้ได้ทรัพย์มา แต่ก็เป็นบาป คืออย่างที่เฮาเห็นได้ยินข่าว อย่างนามสกุลเรือง กาญจนเศรษฐ์ ที่ว่าลูกฆ่าพ่อ ก็รวย ก็เลี้ยงหมาเดือนละ 3-4 หมื่น ผู้ที่เสียสละเงินไปเลี้ยง เขามาเลี้ยง คนก็สิได้บุญหลาย แต่ว่าหมานั่นก็เป็นเศษทั้งกรรมดีทั้งกรรมบ่ดี มาพบกันได้ไปเป็นหมาของเศรษฐี ได้กินดีอยู่ดี แต่ว่าก็เป็นสัตว์เดรัจฉาน พวกที่ทำบาปทำกรรมในส่วนที่ใช้เงินไปทำบุญ เอาเงินบาปไปทำบุญ ก็ตายมาเกิดเป็นสุนัข ส่วนดีก็มี แต่ว่าเป็นหมาแบบสบาย เพราะว่าเอาเงินไปทำบุญ ก็เป็นสุนัข นี่ทำนองเดียวกันว่า ถึงหากว่าได้เงินฐานะดีร่ำรวย แต่ว่าเงินได้มาโดยการทำบาป สุดท้ายก็ไปเป็นสัตว์เดรัจฉาน แต่ว่าก็มีผู้ดูแลอุปถัมภ์จากเงินที่เอาไปทำบุญ เอาไปทำบาปบ้าง มันก็มีผล ฉะนั้นในตรงหนึ่งก็ที่กล่าวถึงนี่ ถึงจะมีอิทธิพล ถึงจะมีเงินปานใดก็ตาม ทำบาปก็ต้องได้บาป บ่มีการละเว้น อันนี้สรุปครับผม ถ้าไปทำบาปแน่นอน อนาคต หรือว่าภพหน้าก็ต้องไปตามยถากรรมที่เราทำไว้ ครับ ครับ ข้อที่ 16 กับบาท เงินบ่สามารถ ครับ ครับ เงินเนี่ย ถ้าเฮ็ดดีก็ได้อยู่ ถ้าเฮ็ดถูกต้องก็สามารถนำเฮาไปสู่มรรคผลนิพพานได้ แต่ถ้าเฮ็ดบ่ดีก็ตกอบายภูมิคือกัน ลงสู่อบายภูมิคือกัน ถ้าเฮ็ดผิด ในข้อที่ 16 ครับ บาดนี้ พระเจ้าปเสนก็กราบทูลว่า ข้าแต่พระองค์ผู้เจริญ ในการก่อนนี่ เสือเหลืองพากันกัดกินฝูงแกะ แต่หม่อมฉันได้เห็นฝูงแกะพากันไล่กวาดฝูงเสือเหลือง เมื่อทันแล้วก็กัดกินอยู่มับๆ ในที่นั้นๆ เสืออื่นๆ ก็คือเสือดาว เสือโคร่ง เห็นฝูงแกะอยู่ห่างๆ ก็พากันสะดุ้งกลัว ถึงความสยดสยอง มันย้าน มันกลัว มันสยดสยอง พากันวิ่ง พากันแล่นหนีบาดนี้ เขาไปหลบอยู่ตามพุ่มไม้ ตามป่ารกซุกซ่อน เพราะว่าย้านฝูงแกะ หม่อมฉันเห็นจั่งซี้ มีหยังสิเกิดขึ้นกับความฝันอันนี้พระเจ้าข้า พระองค์ก็เลยตรัสอีกว่า มหาบพิตร เหตุแห่งพระสุบินนี้ก็สิบ่มีแก่พระองค์ แม้ในตอนนี้ แต่จะมีในอนาคต จะมีในอนาคตกาล ก็คือในภายภาคหน้า ในรัชกาลแห่งพระราชาผู้บ่ตั้งอยู่ในธรรม ในอนาคตคือกัน โดยว่าในครั้งนั้น พวกบ่มีสกุลจักเป็นราชวัลลภ คือเป็นผู้ใกล้ชิด เป็นผู้ช่วยเหลือ เป็นผู้ หรือว่าเป็นผู้ใกล้ชิดใกล้เคียงนั่นล่ะ เป็นราชวัลลภ เป็นใหญ่เป็นโต พวกคนที่มีสกุลก็จักอับเฉาตกยาก ผู้ที่เป็นข้าราชการเหล่านั้น ราชวัลลภเหล่านั้น สิพากันทำให้พระราชานี่เชื่อถ้อยคำของเจ้าของ มีกำลังในสถานที่ราชการ ในโรงในศาลเป็นต้น พากันลุ่มเอาที่ดินชาว เรือกสวนไร่นาของชาวบ้าน อันตกทอดสืบมาแต่พวกมีสกุลทั้งหลาย คือไปแย่งเอาที่เอาทางของเขาเจ้าเบิด บาดนี้ก็สิเป็นอำมาตย์นั่นล่ะ ถ้าคนทั้งหลายเหล่านั้นก็สิมากันติติงว่า พวกเจ้าอย่าเอาของข้าพเจ้าไป อันนั้นมันเป็นของข้าพเจ้า ก็สิท้าทายได้บาดนี้ ว่าท้าทายว่าถ้าจะได้ก็ เจ้าก็ไปฟ้องศาลเอาติล่ะ พวกชาวบ้าน พวกมีที่มีทางนี่ก็ไปฟ้องเขาบาดนี้ ไปฟ้องศาล เมื่อไปฟ้องศาล พวกราชวัลลภเหล่านั้น ราชวัลลภเหล่านั้นเป็นผู้ที่มีอำนาจ ขึ้นไปก็สิเฆี่ยนตีบาดนี้ จับข้อไสออกไป ลงโทษคุกคาม มีการข่มขู่ แล้วก็ไปทูลพระราชาให้ลงอาญาต่างๆ มีตัดตีนตัดมือเป็นต้น ได้พุ้นล่ะ พวกผู้มีสกุลนั่น กับพวกผู้มีสกุลเหล่านั้นเกรงกลัวพวกราชวัลลภ ต่างกันยินยอมให้ที่ให้ทางของเจ้าของ เพราะว่าไปเห็นเขาเฮ็ด เห็นเขาตัดตีนตัดมือ เห็นแนวนั้นแนวนี้ก็ย้าน ก็สิมอบให้เพิ่นว่า คันถ้าเป็นของเจ้าเอาไปเบิดซะ เอาไปครองโลด แล้วก็กลับเมือเฮือนเจ้าของ ย้านบาดนี้ ย้านพวกที่เป็นอำมาตย์เหล่านั้น อันนี้มันสิขึ้นกับว่า คนอันธพาลครองเมือง ตัวนี้ อันธพาลครองเมือง คันเขาว่าสิไปฟ้องพระราชา เพิ่นก็สิให้พระราชาตัดตีนตัดมือเขา เพราะว่าพระราชาตกในอำนาจของเขาเด้ เขาซี้ไปแนวใดก็ไปแนวนั้น ซี้ให้เฮ็ดหยังก็เฮ็ดแนวนั้น เขาก็เลยย้าน แม้แต่พระภิกษุคือกัน ภิกษุคือกัน เพิ่นว่าภิกษุผู้มีศีลเป็นที่ฮัก คือผู้ประพฤติดีปฏิบัติชอบ ก็สิสู้ภิกษุผู้ทุศีลบ่ได้ เว้าหยังมาก็ภิกษุผู้ทุศีลนี่ก็สิเบียดบัง จากนั้นภิกษุผู้มีศีลเป็นที่ฮักนี่ก็สิบ่อยู่ในบ้าน บ่ได้อยู่บ้าน อยู่ในวัดในวา เพิ่นว่าพากันเข้าป่า ไปแอบอยู่ในที่รกๆ คือกันกับผู้มีสกุลลุนชาติทั้งหลายนั่นล่ะ พระก็เบียดเบียนพระ ถูกคนชั่วเบียดเบียน ถูกภิกษุผู้ลามกเบียดเบียน เข้าประทุษร้าย เพิ่นว่าเมื่อเป็นแนวนี้แล้วก็เป็นคือเหมือนว่า เป็นคือกันกับว่าพวกเสือดาว เสือเหลือง เสือโคร่ง พากันย้านลูกแกะ หนีไปหาลี้อยู่ในพุ่มไม้ อันนี้เป็นหัวข้อครับผม นิมนต์ นิมนต์ นิมนต์เสริมครับ คือในการใช้อำนาจ บางเทื่อก็อย่างที่ว่าเป็นเหตุให้ผู้ที่ บ่ว่าผู้น้อยผู้ใหญ่ บางเทื่อก็กลัวความตาย ก็ต้องปฏิบัติตาม ได้ข่มตัวข่มเหง เทิงผู้ใหญ่เทิงผู้น้อย ผู้น้อยก็ถูกข่มเหง ผู้ใหญ่ก็ถูกอำนาจข่มเหง มันก็มีผลเป็นเหตุให้ทำบาปทำกรรมได้ แต่ว่าในส่วนหนึ่งที่บอกว่าผู้ดีแพ้ภัยผู้บ่ดี ก็อาจจะบ่เสมอไป ด้วยว่าความดีต้องชนะสิ่งที่บ่ดี อย่างว่าเหนือฟ้ายังมีฟ้า อย่างนิทานของพระโพธิสัตว์ที่ไปเป็นกะปู นกกระยาง ไปเห็นปลาข่อน ก็เลยวางแผนสิกินปลาข่อน ก็เลยไปเสนอว่า น้ำสิเบิดแล้ว ข้อยสิพาไปอยู่น้ำใหม่ ผู้ใดสิไป ข้อยสิพาไปเบิ่ง มีปลาช่อนตัวหนึ่งว่า ข้อยอยากไปเบิ่ง ว่าซั้น นกกระยางก็คาบไปเบิ่ง เห็นน้ำ น้ำแตกพากๆ ก็ ให้ข้อยอยู่นี่ได้บ่ อย่าฟ้าว ว่าซั้น ให้ไปแจ้งรายงานหมู่ก่อน พอเอาปลาข่อไป กลับไปที่เดิม ก็ไปเล่าหมู่ฟังว่าน้ำหลายอีหลี ผู้ใดสิไปอยู่นำ ก็นกกระยางก็เลยเอาปลาข่อตัวที่เห็นน้ำก่อนน่ะไปก่อน พอไปแล้วไปฮอดกกไม้แห้ง ก็ข้างน้ำหนองน้ำก็ไปกิน กินเบิดแล้วก็กลับมาเอาอีก โตแล้วโตเล่า พอมื้อนั้นอิ่มแล้วบอกว่า ข้อยเมื่อยแล้ว มื้ออื่นจั่งสิมารับใหม่ เอาปลาอยู่หนองน้อยไปกินจนเบิด แต่ก็บ่พ้นสายตากะปู กะปูก็สงสัยว่านกกระยางตัวนี้ต้องเอาปลาไปกินแน่นอน พอปลาเบิดแล้ว บาดนกกระยางก็เห็นกะปู ก็เลยจีบกะปูว่า เจ้าบ่ไปนำเขาบ่ กะปูว่า ข้อยก็อยากไปคือกัน แต่บ่มีผู้เอาไป ข้อยสิพาไป ว่าซั้น คันเจ้าพาไป ข้อยก็สิไปอยู่ แต่ว่ามีข้อแม้ว่า ข้อยกระดองมื่น ย้านเจ้าคาบหลุด ให้ข้อยกอดคอเจ้าได้บ่ ว่าซั้น นกกระยางก็หลงกล เอาง่ามกอดคอก็บินไป พอไปฮอดกกไม้แห้งที่เคยกินปลาก็บอกว่า เจ้าหลงกลข้อยแล้ว นกกระยางว่า เจ้าสิมาเป็นอาหารของข้อย ข้อยบ่ได้พาเจ้าไปหาน้ำ ข้อยสิพาเจ้ามาเป็นอาหาร เจ้าเป็นอาหารของข้อยมื้อนี้ ปูก็เลยว่า เจ้าคิดดีๆ ตอนนี้คอเจ้าอยู่ในมือไผ นกกระยางก็ตกใจว่า ห้วย คออยู่ในมือกะปู เจ้าเอาข้อยไปส่งน้ำเดี๋ยวนี้ ถ้าบ่ไปส่งข้อยสิหนีบคอเจ้าขาด นกกระยางก็ย้าน ก็เลยเอากะปูไปส่งฮอดน้ำ พอส่งฮอดน้ำแล้วกะปูก็เลยบอกว่า เจ้าฆ่าพี่น้องข้อยบ่แม่นน้อย มื้อนี้เจ้าต้องทดแทนด้วยชีวิต ก็เลยจัดการเอากามกะปูหนีบคอนกกระยางจมน้ำตาย คือในผู้ที่มีปัญญา ถึงจะมีคนบ่ดีมารังแกจั่งใดก็ตาม ต้องหาวิธีแก้ สุดท้ายผู้ที่ทำบาปทำกรรมก็จะได้รับกรรม หมายความว่าในขณะที่กรรมบ่ทันได้ผล ก็อาจจะว่าบาปบ่มี เหมือนขี้เถ้ากบถ่าน ไฟบ่ฮ้อน แต่ว่าเมื่อใดเปิดขี้เถ้าออก ไฟฮ้อนนั่นจั่งสิฮู้ว่ากรรมที่บ่ดีมันให้ผลได้ อันนี้ก็เป็นตัวอย่างครับผม ครับ เว้าเรื่องกะปู กะปูเนี่ย มันสิมีปูทะเล ปูทะเลกับปูบ้านเฮา ครับ ปูทะเลเป็นปูดำ ปูตัวน้อยๆ แต่ว่าง่ามใหญ่หนาๆ นั่น โอ้ มันธรรมดาเด้ เวลาสมมุติว่าเขาเจ้าไปจับปูเนี่ยครับ ไปจับปู ถ้าพลาด ถ้าพลาดง่ามมันหนีบกับ หนีบซะแล้วนี่ มันสิปลดง่ามถิ่มเด้ กะปูทะเล ยอมสละ สละง่ามถิ่มครับ ปลดง่ามหลุดออกเลย ถ้าว่าหลุดออกนั้น ง่ามน่ะบ่ได้ง้างเด้บาดนี้ หนีบอยู่หั่นแหละ บางปูบางชนิดบางประเภทนี่ ถ้าหนีบมือเฮานี่ก็คือกระดูกแตกเลย มันธรรมดา ครับ กระดูกเฮานี่แตกได้ ฉะนั้น มีคนพวกไปหาปู เพิ่นเอาคีมไปนำ ถือคีมไปนำ เพื่อ เพราะคันถ้าปูมันหนีบแล้ว ปูหนีบคือหนีบ หนีบก็เอาหนีบก้ามมันนั่นล่ะ ให้มันหลุดออก ถ้าบ่หนีบก้าม มันก็ติดอยู่หั่นแหละ บางเทื่อไปหนีบ หนีบตำขาตำแข้ง หนีบตำไส มันก็ปลดออกอยู่หั่น ต้องเฮาไปหนีบเอาบาดนี้ ไปหนีบง่ามมันให้มันหลุดออก แล้วก็แข็งพวกนี้ แต่ว่าที่ว่า ครับ ปูหนีบคอนกขาด อันนี้บ่แม่นเรื่องเกินวิสัยครับ ปูทะเลนี่ ก้ามมันแข็ง ก้ามมันแข็ง เวลามันจับกันนี่ มันหนีบกัน ปูกันนี่ มันหนีบ โอ้ย แตกทะเล่งทะลายหมดแหละ หนีบกระดองกันก็ได้ เพราะว่ามันต้องต่อสู้ หาอาหารแหน่ก็ต่อสู้แหน่ บางเทื่อบางที เขาเป็นสัตว์นะครับ เขาเป็นสัตว์เดรัจฉาน เขาต้องใช้อวัยวะในร่างกายเขานี่เด้ มาเป็นเครื่องป้องกันตัว แล้วก็เป็นจะบอกได้ว่าเป็นผู้มีอำนาจ อย่างตั้งแต่ก้ามใหญ่ๆ นั่น ก้ามใหญ่ๆ นั่น มันบ่แม่นใหญ่ซื่อๆ เด้บาดนี้ มันบอกถึงว่าอายุ บอกถึงความสามารถ บอกถึงว่าเป็นจ่าฝูงหยังก็สิมีนะตัวนี้ สุดท้ายมาเป็นแนวป้องกันบาดนี้ เป็นป้องกันคือเป็นอาวุธของเขา อาศัยหนีบ หนีบพวกสัตว์สาวาสิ่ง อย่างพวกปลาไหลจั่งซี้ มันสามารถหนีบปลาไหลนี่ขาดครึ่งได้นั่น บ่แม่นธรรมดาเด้ ง่ามของเขา ครับ แต่ว่านั่นคือเป็นของสัตว์ แล้วก็อาศัยแนวอยู่แนวกิน หาอยู่หากินคุ้ยเขี่ย มันก็สิเป็นอำนาจของง่ามของเขา แต่ว่าปูนี่เป็น เพิ่นว่าเป็นสัตว์ที่อิหยัง แข็งนอกอ่อนใน แข็งนอกอ่อนใน ถ้าแข็งในอ่อนนอก ได้แก่พวกปลาพวกหยังไป แต่ว่าแข็งในอ่อนนอก บางเทื่อบางทีนี่ก็สิบ่แข็งแรงเท่าพวกแข็งนอกอ่อนใน คือกะปูนี่มันแข็งแรง หอยบาดนี้ หอยบางประเภทนี่ มันติดอยู่กับหินนั่น มันไปไสบ่ได้เด้ คันมันติดกับหิน มีแต่ฝา ครับ ง้างออก ประเภทนั้นแข็งบ่ธรรมดาเด้บาดนี้ สามารถผู้ใดไปเหยียบเข้าไปนี่ พวกนักประดาน้ำไปเหยียบปุ๊บเข้าไปนี่ พวกผู้บ่เห็นน่ะนะ มันสามารถหนีบเข้ามานี่ ห้วย บางเทื่อบางทีก็ตายจมน้ำ ขึ้นบ่ได้ ตายจมน้ำพู้นเด้ ถ้าบ่มีอุปกรณ์งัดแงะออก อันนี้คือมันเป็นอาวุธในตัวของเขา แต่ว่าหอย เขาเอิ้นหอยมือเสือนี่ครับ ขาม้านี่ไปเหยียบ มันสามารถงับขาม้านี่ ติดกับหอยอันใด น้ำทะเลขึ้นมาก็ตาย ม้าตายได้ ขาหักได้ พวกของธรรมดา ความแข็งแรงเขามี แต่ว่าพวกหอยพวกปูเนี่ย หอยบางอย่างมันเคลื่อนที่บ่ได้ แต่หอยบางอย่างบาดนี้ เวลามีภัยมา มันก็ไปคือปลานี่ก็มีเด้ มันไปคือปลานี่ มันอ้าปากกับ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  ลอยหนีเสยครับ หนีพวกหอยเม่น หอยดาว หอยเม่น หอยดาวนี่มันสิกินพวกหอยพวกหยังนี่ มันจับได้มันก็กิน บางเทื่อพวกหมึกบางประเภทนี่มันก็กินคือกัน พวกหมึกพวกปลาพวกหยังนี่ก็สิกินพวกหอย แต่ว่าหอยประเภทคือหอยเชลล์นี่ครับ มันสิถอดโตมันออกจากดินนี่ครับ เฮ็ดปากงับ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 นี่ ดังกับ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  หนีเสย อ้าว แต่ว่ามันแปลก บางเทื่อก็เป็นคือต้นไม้ตั๊ว ในสารคดีมันเป็นคือต้นไม้นี่ครับ เป็นอยู่ในดินนั่นล่ะ อยู่ในน้ำนั่นล่ะ เวลาถึงเวลาใดเวลาหนึ่ง อาหารเบิด หรือว่ามันเป็นหยังสิอันตรายแก่ตัวมัน มันก็สิถอดโคนขึ้นมาบาดนี้ ก็ไปหม่องใหม่ ถอนฮากถอนโคนขึ้นมาก็ลอยโตขึ้น แกว่งโตบาดนี้ ไปตกหม่องใหม่เสย ไปอยู่หม่องใหม่เสย โอ้ ออกฮากออกหยังขึ้น หากินหม่องใหม่เสย แต่เป็นต้นไม้ มันแปลก แต่ว่าในทะเลเป็นสัตว์ที่แปลกประหลาดหลายแนว ในทะเลสิบ่คือบนบก เพิ่นว่าผู้ใดลงไปเบิ่งในทะเลนี่ ความสวยงามนี่เต็มร้อยครับ ผู้ใดไปเห็นสวนดอกไม้อยู่บนบกนี่ที่ว่างามๆ สวนอยู่ไสก็ตาม ที่ไปเห็นว่างามๆ นี่ ถ้าไปมุดไปดำเบิ่งในทะเลแล้วนี่ สิบ่ไปเบิ่งตัวทางบกอีก สิไปแต่ทะเล ไปหาเบิ่งทะเล เพราะว่ามันสวยงามกว่ากัน แน่นอนเด้ ตัวนี้ ผู้ที่ไปดำน้ำเบิ่งปะการังเบิ่งหยังนี่ สิบ่ไปเที่ยวโคก สิไปดำแต่น้ำ เพราะว่ามันความงามมันละเอียดอ่อนกว่ากัน แต่ความงามนั้นห้ามแตะต้องเด็ดขาด อันตรายถึงชีวิตทุกอย่างนะครับ ประมาณนั้นครับ อันนี้คือในทะเล ในทะเล เพราะว่าถ้าผู้ใดได้ไปเบิ่งในทะเลนี่ ก็สิเห็นความแปลกตา แปลกตาแปลกใจ แม้แต่ปลาบางเทื่อบางทีนี่ ผมเคยไปดำมาแต่ก่อน ไปกับอาจารย์มหาหวัง อาจารย์มหาหวังกิจ ไปดำเบิ่งนี่ ไปเห็นปลา ผมบ่จักว่ามันปลาอิหยัง เพิ่นเห็นมันก็ดึง ฟ้าวดึงออกมา มาสิ มาสิ ไม่ได้ ไม่ได้ อย่าไปใกล้มัน ปลาสิงโตครับ ปลาสิงโตนี่เบิ่งแล้วมันเป็นคือกันกับดาราจีน หนังจีนที่โตอิหยังเขาล่ะ ที่เขาหอกกระเดกระดากันโตนี่ล่ะ ปลาสิงโตเป็นคือกัน มันสิเป็นคือกันกับก้านหอกกระเดกระดาออกมา เพิ่นว่ามัน ผู้ใดแพ้พิษนี่ถืกมันแทงนี่ตายได้ เพิ่นว่า บ่ธรรมดา หอยเม่นหมู่นี่ หอยเม่นผู้แพ้ก็อันตรายคือกัน แต่ว่าไปนำกันนี่ ไปดำน้ำทะเล มันงาม ผู้ไปพัดอยากได้ชูชีพอะ ชูชีพมันบ่ครบ เพิ่นอยากได้ชูชีพ ก็เลยว่าเปลี่ยนกัน ผู้ใดเอาชูชีพก็บ่เอาแว่นตา ผู้ใดเอาแว่นตาก็บ่ต้องเอาชูชีพ เพิ่นสิเอาทั้งสองบาดนี้ เพิ่น โอ้ย จักแนวใดน้อง เพิ่นว่าเพิ่นลอยน้ำบ่เป็น เพิ่นลอยยืน เพิ่นเฮ็ดโตฟูขนานกับน้ำบ่ได้ เพิ่นลอยยืนไป ก็เลยว่าลอยยืนอันตรายเด้ มันสิเสียบขาเด้ สุดท้ายเสียบจนได้ครับบาดนี้ ใส่ระหว่างนิ้วชี้นิ้วกลางนิ้วนางนี่ นิ้วชี้นิ้วกลางนางสามนิ้วนี่ หอยเม่นมันเสียบครับ หน้าแหล่เบิด เอาขึ้นมาเทิงโคก พอดีมื้อนั้น อาจารย์สำรอง อาจารย์สำรองนี่เพิ่นเอาบักนาวไปนำ เพิ่นเอาบักนาวไปนำ เพิ่นว่าคันถ้าโดนพวกนี้ เอาบักนาวบีบใส่ ประมาณ 2-3 นาทีนี่ครับ บีบบักนาวใส่นี่ ยิ้มเสย บาดนี้ลงน้ำได้เสย ถอนพิษ แก้พิษกันครับ ถอนพิษกัน ครับ บ่ตายครับ ถ้ามีบักนาวนี่บ่ตาย คันบ่มีบักนาวอาจตายได้ ผู้แพ้ก็ตายได้ อันนี้คือของทะเลครับผม เหลือเวลาอยู่ 9 นาทีครับอาจารย์ ครับ เพื่อเปิดโอกาสจะชมแฟนรายการทักทายโทรมาทางรายการได้ ในช่วงท้ายรายการ ลองโทรเข้ามาเบิ่ง เพื่อติดต่อได้ โทรได้ มื้อนี้ทางญาติโยมญาติธรรมเพิ่นทักทายมาทางรายการ หลายท่านหลายคน อนุโมทนาในส่วนที่เป็นการกดไลค์ กดแชร์ กดติดตามทางสถานีวิทยุ มีส่วนหนึ่งก็มาติดตามทางเฟซสถานีวิทยุ มีทางคุณเอ็น คุณปิกวัน โอ้ มาเยี่ยมหลายช่อง ว่าวริศนันท์ก็มาเยี่ยม อนุโมทนาที่ติดตามรับชมรับฟัง ก็ยังมีส่วนที่เป็นเฟซทางพระอาจารย์พระครูเกษมปรีดิ์โสภณ มากดไลค์ กดติดตาม กดคอมเมนต์ อนุโมทนาบุญที่ตามมาคอมเมนต์ให้เป็นกำลังใจผู้ดำเนินรายการนะ ว่าในส่วนที่เฮาทั้งหลายได้ดำเนินรายการนี่ก็เป็นส่วนหนึ่ง ได้กำลังใจจากญาติจากโยม โยมเพิ่นให้กำลังใจมาก็ได้นำมาเท สิ่งละอันพันละหน่อย หรือว่าสิ่งดีสิ่งงามมาต้อนมาฝากโยมแฟนรายการ ในส่วนที่เฮากล่าวมาเป็นเรื่องราวที่เป็นความฝัน หรือว่าเป็นคำพยากรณ์จากเป็นนิมิต ภาษาหนึ่งของข้อย คำว่านิมิต ถ้าว่าได้นิมิตแล้วก็นำมาสู่การพินิจพิจารณา เฮ็ดให้ผู้ที่เกิดมาภายหลังได้นำไปสู่การพินิจพิจารณา และท่านหลายคนที่เคยได้ฟังนิทานเล่าต่างๆ ก็มีเหตุมีผลน่าเชื่อน่าติดตาม เราก็เลยเอามาอธิบายขยายความมาแปลให้ฟัง ถึงจะใดก็ตามในช่วงท้ายรายการ ญาติโยมท่านใดมีสิ่งจะมาเติมเต็ม คือเป็นการได้ความรู้ที่มีประสบการณ์มาเล่าสู่หมู่ฟังได้ ที่เป็นส่วนหนึ่งที่เปิดโอกาสให้โทรในช่วงรายการ หลายคนก็ช่วงนี้บอกว่าเงียบๆ เงียบๆ นี่เกิดจากที่ญาติโยมทั้งหลายได้พากันบ่ได้โทร หรือว่าโทรเข้าหากันบ่ได้ ก็จั่งขยันโทรเอาก็แล้วกัน ตอนนี้มีญาติโยมที่มาติดตามทางสถานีทางออนไลน์ มีคุณแม่คำน้องคงยิ่งก็มาคอมเมนต์ในรายการ คุณกอบกุล ทำแล้วดีชีวิตดี ก็มาเยี่ยม คุณการ มา การส่งกำลังใจ มาส่งกำลังใจให้ทางสถานีวิทยุ ทุกๆ กำลังใจ คนที่จะนำไปปรับปรุงแก้ไข หรือว่ามีอันใดจะให้ปรับปรุงแก้ไขก็คอมเมนต์มาทางเฟซได้ หลายๆ ข้อความก็ได้เป็นประโยชน์ต่อผู้จัดรายการ คุณการก็บอกกราบนมัสการเจ้าค่ะ โยมจากเยอรมัน โอ้ โยม ญาติโยมมาทักทายจากเยอรมัน เยอรมันนี่หนาวหรือร้อนช่วงนี้ ถ้าผู้เคยอยู่เมืองหนาว ต่ำ 22 องศานี่ว่าร้อน แต่ของเฮา 30 40 องศานี่จั่งว่าร้อน ถ้า 20 องศานี่อากาศกำลังพอดี เย็นๆ พอดี ไปบางเมืองนี่อากาศติดลบ ก็อยู่ในบ้านปรับฮีตเตอร์ ถ้าอากาศร้อนก็อยู่ในบ้านปรับความเย็น บ้านเมืองเพิ่นมันต้องปรับอากาศให้ทัน เพราะว่าลางเทื่อกลางเว็นร้อน กลางคืนมันติดลบ บางเมืองร่างกายต้องปรับให้อยู่ให้ได้ให้ทัน ทุกการเป็นอยู่ของเพิ่นนี่ต้องเข้มแข็ง ต้องอดทน ต้องต่อสู้กับธรรมชาติ แต่ว่าในภูมิประเทศของเฮานี่ ถือว่าเป็นประเทศที่เหมาะควร ร้อนก็ร้อนอยู่ แต่ว่าก็มีต้น มีลม หนาวก็หนาว บ่ได้หนาว เป็นบางเดือน ส่วนฝนก็เป็นช่วงฤดูฝน มีส่วนหนึ่งที่เพิ่นบอกว่าฤดูร้อน ฤดูหนาว ฤดูฝน แล้วก็มีบางเมืองเป็นฤดูใบไม้ผลิอีก ใบไม้หล่น มีสามสี่ฤดู แต่ทางเฮามีสามฤดู ส่วนใบไม้หล่นตลอดทุกฤดู ผลัดเปลี่ยนใบ ก็เป็นว่าในช่วงท้ายรายการ ถ้าบ่มีสายทักทายเข้ามาก็จะได้สรุป โอ้ วันที่ 20 กว่าองศา โอ้ ตอนนี้ 20 กว่าองศา การอนุโมทนาที่ได้รายงานมา เป็นความเย็นทางเยอรมัน อนุโมทนา ดูแลสุขภาพด้วย แต่ทางบ้านเฮานี่ คำว่าหนาวจะเป็นจั่งใด ร้อนตลอด มีปรับอากาศก็พออยู่ ผู้บ่ปรับอากาศก็เปิดพัดลมตลอด อาจารย์มีหยังฝากท้ายรายการครับผม บ่มีหยังพิเศษครับ ครับ เอาเป็นว่ามื้ออื่นจั่งมาหาเรื่องมาคุยกันต่ออีกครับ ครับผม กราบขอบพระคุณพระอาจารย์พระครูปริยัติยานุการ เมตตาให้สาระธรรมะ พระเจ้าปเสนทิโกศล อนุโมทนาขอบคุณคุณที่โดดดูแลภาพและเสียง อนุโมทนาญาติโยมญาติธรรมทุกท่านทุกคนที่ติดตามเรา ทางไกลทางไกล ทางเยอรมันก็ดี ทางประเทศไทยก็ดี หรือว่าที่ต่างๆ บุญใดกุศลใดที่เกิดขึ้นจากการให้ธรรมะ ขอมอบเป็นพรให้ทุกท่านทุกคนได้มีสุขภาพกายใจแข็งแรง ปราศจากไข้เจ็บ มีอายุมั่นขวัญยืน เพียบพร้อมสมบูรณ์ไปด้วยโภคทรัพย์สมบัติ บริวารสมบัติ ธรรมสมบัติ มากมูลพูนผล เงินไหลนองทองไหลมา ปรารถนาสิ่งใดให้สำเร็จในที่ทุกสถาน ในกาลทุกเมื่อตลอดปีตลอดไป ด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร